আলতা ভাই, হ্যাঁ। ওরা আগুন ধরি দিল নাকি? ওই বে। ধুমা দেখি। ওই বে। বাবা, তাইম ভাই, উঠো। ওই, ওই, মনাই। ওই। কিতা বা? ওই কিতা বে, তুমি কি? হ্যাঁ? তোরা তো কিতা বে? কিচ্ছু না, ওই কিতা? মনাই, ও জান, বুঝলাম না। তোরা তো কুন্তা না, তোর মুখে দিয়া নাকে দি ধুমা বার অইছে। ইটা গরমে রে ভাই, ধুমা বার। গরমে ধুমা বার অয় না? আল্লাহু আকবার, জীবনে হুনছি না গরমে নাকে মুখে ধুমা বার অইতে। ও আলতা ভাই, কারবারি করো, কারবারি তোমার এখন নাকেদি গরমে ধুমা বার অয়। নাকেদি গরমে ধুমা বার অয় কোনোদিন? ওগুলো আত দেখো, ও আত করে দি নিচে গিয়ে সিগারেট খার। ইটা সিগারেটর গেরান রে বা আছে। বাবুর মা, তুমি বা না দেখা নি, এখন নয়া নয়া মুখ ফুটিছি। ওই আমি সিগারেট খাইতাম, পারলে কিচ্ছু করে দিও। দেখাই বা আলতা ভাই, দেখাই। তোমারে আরো ছিড়াইয়া আরো সিগারেট টানে। আর বেয়াদব কুনু গাছো ধরে নি। অত সময় কারে বুঝাইলা, হকল মুরব্বিন্তর সামনে সিগারেট খার, ইগু বহুত বড় এক বেয়াদব। আচ্ছা, মনাই, তুইও আমার ইজ্জত আনতা রাখলি নি, তুই কছাইন। ও যে হুরুতাইন্তে, তারা আমি, আমার পক্ষে তারা হুরুতাইন। ও যে আমারে ইজ্জত দিলে না, তুই আমার সামনে তুই সিগারেট ধরাইলে। আমি সিগারেট কই ধরাইলাম বা? কই, কই সিগারেট দেখাও তো। আর ও আমি এই ভিতরে দেখলাম। সিগারেট তো নাই আর তো। সিগারেট তোমার তো ফালাই দিছি, তোমার সম্মান দিছি। সম্মান দিছো? হ্যাঁ। ও ভাই হুন, আমি তো আমি মাই দরবার যাই, আমার দ্বারা সম্ভব নায়, আমার মাথায় জানেন না, একটা আমার ব্যবসা নিয়া ব্যস্ত, আমি আমার বাসা ছাড়িয়া যাইমু, তখন দেখবে, ও আল্লাহ, তোরে চুর ফিটা দিয়া তোরে দেখি দেখো। দেখবে চুর ফিটা দিয়া, দেখি তো কোনো সাহস আছে না, ও মারতে আইয়া। তারা তো আমার হারণে তারা লড়তে পারেন না, বুঝছো? দোয়াই আল্লাহ, তুই এখন ঠিক অই যা, ভালা অই যা। আলতা ভাই, তুমি যাওয়া লাগতো না ভাই, আমরা যাইমু গি, আমি যাইমু গি, ইতা ঝামেলাত আমি নাই। আমার টেকা, আমি অ্যাডভান্স যে টেকা দিছলাম, ও টেকা কোনটা কইও, হে দিলাইতো। তে কামরুল গেলে গি আমরা থাকিয়া কিতা করতাম? আমিও যাইমু গি, কারণ আমরা তো এক বিছনাত তিনজন উঠি। আমার কামরুল যদি যায় গি, তে আমরার ইনো থাকার কুনু লাভ নাই। আমিও নাই রে ভাই। আমি যদি আমার শাহিন যায় গি, আমিও ই রুমো থাকলাম না। এ তাও, একলা তাও। এ তার একলা না, আমার অ্যাডভান্স কও দিলাইতো। আমার অ্যাডভান্স দিছলাম 20,000, 5,000 কাটছে, বাকি 15,000 দিলাইতো। আপনে মুরব্বি অখানতা দেখিয়া দেউক্কা, আমরা থাকতাম না। ও ভাই, হুন রে বা, বেশি মায়া করলে মানষর মাথা উঠি যায়। আর অতদিন খাইছে সেরাই যায়, খাওরে ভাই বেরেঙ্গা দিয়া ফাড়াই দিয়া। এখন দও তোমার দাদাইন্তর টেকা। ওই যে অ্যাডভান্স আনিয়া খাইছিলা, এখন অগুন দও তুমি বার করো। আমার দ্বারা ইটা সম্ভব না রে ভাই। আমি তারার যেগুন আছে, ইগুন ফাও ধরিয়া পারি আর না দিয়া পারি, আমি ইগুন মাফ দেওয়াইমু। আর নাইলে আমি এক চেকে তারার টেকা দিলাইমু। তুই আলাদা কই থাকি দিবে? ও আলতা ভাই, আলতা ভাই, তারা আমারে থুইয়া যাইতা কিতা আলতা ভাই? তারা অলা হারাপ করে খারাপ কইরা দি আমার শাহিদ ভাইয়ে, এবাদ ভাইয়ে, কামরুলে, তারা আমারে থুইয়া যাইতা। ও আলতা ভাই, আমি তো ইতা তারার লগে মজা করি রে ভাই, আমার একটু মাথাত প্রবলেম ভাই, রাগ বেশি, বুঝছো নি আলতা ভাই? ও আলতা ভাই, তারা গেলে গি আমি একলা ই করো কিলা তা আলতা ভাই। ও বাপ, ফলকার বাড়ি তুমি কিচ্ছু পারতো? দুয়াই আল্লাহর দুয়াই নসিব। ইখানো কিয়ামত অই যার মাইদের করিয়া। বেটা দেই ঘুমায়, বা, ফলকার বাড়ি। কিতা অইছে? তুমি ঘুমাই যাই। ও ভাই রে, ইখানো কিয়ামত অই যায়, সব জায়গায় কি রুম থইয়া। ও কিতা বাবা? ও বাবা, হুনো রে বা, এক এক করিয়া তিনজন রে কইয়া। নন, ও দেখো রে বা, কান্দে, দুঃখও লাগি যায় এক সময়। দেখো তো মানুষর সামনে কত লাফাক কথা কই। এবলা সিগারেট ধরাই কি করি মারলাম কমরলা, বুঝছো নি বা? এখন কিতা করবে, দুখ লাগি যায় রে বা। এ বেটা, ও সিলেট শহরো তারেও আমি আনছি। আনাইছি, চিনাইছি, ও কোথাও আতো ধরিয়া। ব্যবসা বাণিজ্য তার একটু পাগল টাইপর রে বা। আর বাদ দিলাও, ও দেখবা তার মাথা গরম, ও দেখবা ঠান্ডা। কিতা করবার বাবা? ভাই রে বাবা, বাদ দিলাও, তুমি দিন আমার বাড়ি চাই গা। শাহিন ভাই, কিতা কথা? দেখো, যেহেতু আলতা ভাই আমরা মুরব্বি মানি, তানরে বড় ভাই মানি, আর তান গেছে যেহেতু এ কান্দাকাটি করে, আমরা শেষবারর মতো আমার মনে হয় যেমন আমরা একবারটা দেখি যে আলতা ভাই সম্মানর দিকে চাইয়া। লাস্ট চান্স বা, আর যেন ইলা অয় না, লাস্ট চান্স। আচ্ছা, ঠিক আছে, আমরা উঠি লইয়া আর কি। আচ্ছা ভাই, উঠি লও তুমি যাই। দেখ। বাবা, তুমিও উঠো, তুমিও উঠো, বাবা। আচ্ছা। উঠো। ঘুমাইছি, ঘুমাইছি, ঘুমাইছি। আচ্ছা, তুই কছাইন বাইরে। হাছা তুই কান্দিস নি? দূর, কি আর হাছা কান্দিতা? ইটা তো ভঙ্গি করলাম। ভঙ্গি? ও। আমি ওরে ভাই বুঝছি রে ভাই, তুই ভঙ্গি করছিস। দুদিন তারা দুদিন যায় কি? 30,000 টাকা। তাইলে ঘর ভাড়া তুমি আমি দিমু কিলা? ওটার লাগি তো কান্দিয়া কুটিয়া তারারে রাখলাম। আব্বাস, আব্বাস। লিখো, লিখো, লিখো। ওই, ওই। বুঝছেন? ও, তোর আইডিয়া ঠিক আছে রে ভাই। আমি যেলান গরম, ওলা ঠান্ডা। চুরর বিরাশি বুদ্ধি রে ভাই। আমারও লাভ, আমারও লাভ। তুমি আগে তো দুই আঙ্গুল হার পাইয়া আছলা বন্দর বাজার। পয়লা দিন তোমার পকেট মারলাম, বাদে না তুমি আমারে পাইলা। তে এখনো তোর ভাই মাঝে মাঝে দেখি আমার বিছনাত তো দেখি খানাই না। অখন আমি চুরি করি না। অনো ফুয়া যে খুব শিক্ষিত ফুয়া। ও কি দেখছি, ওটা কিছু ছয় চারি দুই সাত। ওই নি? শিওর। একটা দিন তো বাইরে ধরাই যাচ্ছে। কিন্তু তুই তো চুরর সর্দার না নি? হ্যাঁ। তো একটা না, বা, কিওর আমি চুরর সর্দার? আমি বেনো কাপড় বেশি, তাইলে চুরর সর্দার অইমু কিলা? ও আচ্ছা। বুঝছি, তুই এক কাজ কর। এরে, বাবা, ফোন আইছে। হ্যাঁ? ফোন আইছে। হ্যালো। এই, কিতা, আমি তো খুব চাইনি। হ্যাঁ? ওই দেখো। দূর হবা, এখন মাইর করলাম না তো বললো। এই, কও। হ্যালো? হুতি রইছো নি? এরে। হুতি রইছো নি? তুমি হুতো, আমার বললো তো তুরা মার। আল্লাহ, ও মাই, তোরে আর আমি বুঝাইতাম পারতাম না। আমার বউয়ে ফোন দিছে, মারতাম না। আমি তো তোমার বউর লগে না প্রেমিকার লগে তুমি ফোনে মাতো না কেন? তারা ঘুমাইছে রে। এরে। হ্যালো? ইগে ভাত খাইছিস নি, আমার ফুয়া? বাবা, আলতা ভাই ঘুমাইতে জানি বা। ও, না রে বা। আমার বাড়িতে কি ফোন নাই, এখানে নিবা? তারে ও ঘরে বাড়ি গেল। না রে বা, তার ফুয়ার কথা জিজ্ঞাসা করে না। ও মতন করে দেও বা, করে বা। দিয়া, দেখছো? আমার, এরে, ইগুরে ফিডার খাওয়াইছো নি? তুমি খাইলাও, কে খায় না? ও বা, আমার ফুয়া ভাই, ইগুইতা করো কেনে? উবা রে বা, চলো বা। হ্যালো? ইগে ফিডার খাইছিস নি? আচ্ছা, খাইছি। আচ্ছা, আচ্ছা, তে রাখিলাও, বুঝছো নি? আচ্ছা, আমি ঘুমাই যাই আর, খালি মাইর কররা তারা। ওকে, আল্লাহ হাফিজ। দেখছো, আমার বউগুতার লগে মাততাম পারলাম না। বুঝছি তো, আজকে মাতলা না, মানে, তুমি কাম করিও। খাইলটা গিয়া তুমি গদ হানে দিয়া হারাইও। আর রশি দিও। কিতা কইতা? ওদের microphone. Microphone, headphone. ওতে আস্তা রাখি দিলে তো আর কেউ ধরতো না। বুঝতো না। আচ্ছা। কানে কানে মাতো। ও, তারা ফোন আইছে। ও, তারা দেখো কিন্তু মাতে। ও, দেখো তারা ফোন। অফিস থাকি ফোন আইছে। ইস রে, ইগুর যন্ত্রণা ঘুমানি যার না, বুঝা যার, কুত্তা গাড়ি যার ভাই। দেখো, টেট্টার না কিতা যার, ইয়া। কিতা বাবা। ইগুর যন্ত্রণা আর ভালা লাগে না, বা। রাইত 12টা বাজি আর 3 বাজে আর ঘুম তুলে উঠা, কিতা হইল? মাতিস না রে ভাই, ঘুম আর ভালা লাগে না। দূর, দূর, ওই গেল। ওই বেটা, উঠো বে, দাঁত তোলে বে, দূর। কিতা রে, তোমরা ঘুমাই নাই কিয়া? কিতা রে? কিতা জাত ধরে না? ইগু জাত নাই রে ভাই। পানি দাও, গ্যাস্ট্রিক পানি দাও। ইয়া যা বিপদ। পানি দাও। পড়ছি। ও বা, হ্যাঁ? ও কিতা করলা? আগে তো ভালা আছিল, এখন পানি দিয়া তো আরো স্পিড বাড়াই দিল। ও বে, এখন পানি না বে, পেট্রোল দিছি বে। পেট্রোল দেওয়া তো এই তো জাহাজের লাগান শব্দ করে। জাহাজের না, ইঞ্জিন নৌকার শব্দ। না বাবা, আপনার নামে বালিশ না, না, না। দেখি, না বে, না বে। মারি নিতাম জানে এখন। বাবা, গুদারে। বরাবর ওরকম এক কাম, এক কাম করো। ওগুলো বইয়া নিও, বাথরুমো নিয়ে তুই দিই। বা, আলতা ভাই, কইরা যে নিয়ে হকলে মিলি বাথরুমো থইতে, কিলা থইতে রে বা, বাথরুমো মানুষটারে, বুঝছো নি? বাথরুমো তো এত কিলা লাগে। না রে বো, এগুলো কইরা নিয়ে বাথরুমো থইতায়। সকালে উঠিয়া যদি দেখে বাথরুমো হে, বাদে আরো তিন পাগলামি লাগাইবো, আরো বউত বেড়া অইবো, বুঝছো নি? তুমার দ্বারা বেমার, তুমি তাইন সামলাও। কিতার ভাই আমার ভাই, তুমি এক মাত মাতিলায়, বুঝছো নি? তুমি তাইন তো ঘুমাইছো বউত দূর, আর আমি তো কানর কান্দাত, বুঝছো নি? বুঝা যার কানর ফাটা ওবায় তনে ফাড়িয়া হবায় গিয়া পারো। দো, দো। বুঝ, বুঝ যে কইতা, ওই বেটা শুনো। ইখান আমি বুঝমু। সকাল করি গেলা। এতে যে হোক, ফাঁসি হোক, মার্ডার করুক, যেতা করুক, ইখান আমি ইখান বুঝমু। তুমরা যেখান কইছো, আর ওগুলো ধরো, পাও বান্ধো, আতো বান্ধো, আর ওগুলো শুনলে তুলা মারি নিয়া বাথরুমো নিয়া থই। আমি বেটা চৈদ্দ বেমারি। আলতা ভাই মাতিরা, কিতা মাতরায়? সে যখন আলতা ভাই মুরব্বী মানুষ, তাইন কইরা যে তাইন ইখান দেখবা, তাইলে ধরো আর কিতা করবা, তাইন যখন রিস্ক ওই আমি কইছি তো। উঠো বা, ধরো। যেটা আমি ধরো, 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 ধরো। ধরো তোমরা আমার হাত কাবলা নাই। বেমারি আমি। ধরো। দেখো। আল্লাহ, তো মায়া করি তারে। তো মায়া করি, কেউ তোমার, তো মায়া করি আমি। কেউ তোমার আর কিছু করতো না, সবাই।